Dek, dek ah. Aci tu yang ulang tahun. Nenek ke-70 tahun. Nenek ulang tahun yang ke-70 tahun. Ya, lebih tua dari papi. Iyalah, nenek lah lebih tua. Masa kena papi yang tua? Papi anak nenek. Memangnya dedek ndak belikan oleh-oleh? Ada. Kan jadi cucu kan harus belikan oleh-oleh. Tapi duit Evan ndak ada masalahnya. Masalahnya? 1.000 pun ndak ada Evan pegang. Tabungan celengannya tu mah? Masih banyak nasinya. Ini habis makan nanti baru masak nasi. Nanti baik Evan belikan. Mau jambu ada? Nah. Dah. Nah. Ma? Kopi, kopi有食啦。毋係講kopi，8本belacan都還有啊。啊。Ya, jambu kristal. 這最好食了吧，應該啦。先用食啊。Batiam basam balat啊。Nanti bilang sakit paru, perut. 哎喲，有夠肥啊！Tapi還本本55个咯。Kamera都呐，kamera看到恁肥都呐。真甜了吧啊！無開始頭腦。來來呀，頭腦bolos恁開始了山椒。𠊎毋知來个，𠊎養啊頭那食了山椒恁好啊，𠊎乜講做菜來上食。今日𠊎叔姆生日啊。Dah。𠊎姆遽恁佢食啊，70歲啊。 Udah aku mandi kok, anu. 像你都會曉，你叔姆生日，你都會曉買粄佢食。Paling你都愛个妹仔啊。𠊎買3粒粄佢食啊。Ini tiap hari duduk manis di rumah, mau tunggu transfer Aceh Hakaya belajar sama Tampalak jual es dan nasi paket. 你辦的，頭先啊，去銀行轉。家姐啊，這基本个50條。50條啊。Makanya做人來分人惜，人正曉寄鐳分你。個人分了鐳無罵人哇？50條啊，聽真來。一儕人啊，一儕人50條啊，10儕人500條啊。你係做麼个頭路？你係做麼个頭路啊？Kawan？Sales个頭路最好做呀。你係會煮菜啊？無種煮菜，煮菜啊？賣蔬菜啊啦。你一隻死兩隻死，這有無rekening哇？若攏錢呢，rekening佢分𠊎講，毋好，毋好，姐，毋好，毋好。無驚著了，𠊎講啊，就無𠊎寄分你所費用个。吂知也看有30條啊。係，楊俊俊个一了，一擺个時候去坤甸買Pajero Sport去著个。Pajero Sport个了，700零條了呀。Uang naga，哦，該細豬仔，該辣个該細豬仔。該細豬仔，人曉分，paling分佢買一兩kilo米。該辣个恁細豬仔，該人分佢買一兩kilo米，無買。該本日下觀音生，燒三支香，祝福下你兜阿姐阿姐，有15條咯。坐機幫土暖無恁好賺啊！像燒三支香哦，紅牌啊佢，當下天地神明堂，當下講觀音堂，當下觀音堂啊，有15條啊。你想个，坐機打通就攏恁好嗎？無恁好啊。Berarti𠊎無好啊。該一兜儕rekening啊，你基本𠊎儕，𠊎基本你兩條兩條用。基本你所費啊，買真係兩條兩條。Tampalak，𠊎基本佢五條，佢過得人惜。佢過得人惜，基本佢五條，過10個糯米。𠊎先个買佢點點个，warung个，utang煙，utang米，utang卜米了啊。阿龍毋使出電視啊，kawan。毋使出電視啊，該龍尾還嚇死人啊！Balak lebih hebat。呀，龍千有post電視啊，龍千有寫電視人看啊，有賣電視啊。啊，龍千有做彩票啊，無做彩票啊。嚇死人啊！請觀音生祝福下人啊！Rekening chop啊，有落15條啊！喂，幾多人啊？你去買毋買啊？Kawan哈？𠊎講个發達了。打通草根無人好坐啦，𠊎燒三支香啊呀，該觀音菩薩來燒。啊，樣樣祝福下人啊，都15條落啊。你燒个打通草根無人好坐啊。無人好坐啊。Tampalak kasih orang tin sih kena, karena dia mau bantu orang susah.係佢bantu orang susah，做麼个佢還愛balong愛當兩个老米啊？佢bantu orang susah，佢剛剛毋會susah了。佢救佢，自家還救毋到啊？佢救佢自家，還救毋到啊？兩擺救忒人。佢還來阿龍姐啦，分佢兩个老米，兩个老米包妹啊。阿龍姐啦，分佢米兩个老包妹啊。會食了啦，Tampalak分佢食了啦。該幫我妹啊！該幫同幫我妹啊，想出電視幫我妹啊！𠊎講啊，係幫我有出電視出到浪了，毋會harap人家兩妹咯，電視。真想攏無當啥寫。還博人錯，博人錯，博人家分佢兩妹就買兩个老米，無買樣人。𠊎講欲恁激个人啊！𠊎都毋係驚激人个人啊！𠊎selagi講个fakta，𠊎毋係驚激人啊！你想个也好啊！係真係攏啊！無喊番婆做先生，做了先生。香爐八兜落間肚个，寫个真寫，當初寫寫了所做後日。賣公家入个屋宿手轉來啊，賣龍幫人忒，單儕賣屋啊。查，𠊎講你幾擺查个完？單儕賣屋咯。𠊎毋係看衰，毋係看衰神。𠊎講啊，出真邪人个啊。你啊，𠊎寫真邪，啊，𠊎去求。係講無開對，berarti你講人無運啊。係開對，樣樣真係真攏。樣樣真係真攏。真遽个來个，恁佢基本人啊。真遽个，這个，你唱叫累，你唱叫累个嘛。該跳時時係話講啊，有想哦跳，毋知麼東西啊，都毋知麼Q溜考老恁多的，麼Q溜考老，毋知麼愛東西恁多啦，好好笑啦。係𠊎真自浪，𠊎死，𠊎嫌人寫，𠊎敢吂都強寫。你曉得啊？到尾分人寫，你會分人寫，分人來先發財啊！分人來先發財樣啊！你無，你單儕先發財。你啊，講來講去，你啊，變盡了个，个，人點出點時个盡氣了喂。Kalau ni, ya, cari makan gratis bawa dia anak, kalau tanpa lah pasti nggak mungkin mau. 佢無人食，kawan。佢無人食个人啊。啊，龍青山尾裡歇到了，該貼布頭个神明生啊，伯公生、觀音生啊，都還請啊龍青呢啊，龍青毋知會地球會歇到个人啊。該貼該山路還來過啊？Tampalak bilangnya selalu iri. 佢做麼个大頭路，該頭路吧無競爭到𠊎。該頭路个話，無競爭到𠊎頭路啊。𠊎毋係該个壁核無分𠊎iri啊。Tapi你講，你用寫真實了，𠊎坐隻兩副啊。還有你用寫真實樣啦，你等人个真實去出，搏佢啷啷个救你啦。該兩副分六隻啦，六隻啊，幾隻啊？欸，該種係六隻，該gambar六隻，幾隻一隻。都還隻毋識落去，毋係講彩票。Dalam arti啊，kawan，𠊎哩基本啊啦。單儕做啊，單儕去毋免啊。Tuhan過獎啊。你用harap都叫樣个。Harap都叫樣曉大發財、大發展啊。啊，毋要分你講𠊎聽。𠊎感覺佢存在啊。係咧世界人咧，坐到係講佢，讓佢都叫大發財樣了，都真實，都彩票，都澳門，都兩副，都可樂，打牛，都天狗，都接骨，坐到哪裡都叫大發財啦。𠊎感覺佢存在啊。𠊎感覺該老婆洗短褲啊。𠊎講你聽啦，該兜無樣無跡，癲癲痴痴个，你兜出真實真實个，無來聽。該騙人騙到手个啊！麼个單儕做過樣啊？麼个了單儕做過樣啊？樣般𠊎會講騙人騙到手个，kawan。𠊎兩班𠊎會講騙人騙到手个。你啊，毋係騙人來講，𠊎無喊𠊎番婆去寫，無喊𠊎隔壁人寫，寫到還有，能夠係講自家做到師傅無寫來講啦。喊師傅交代金童無寫，𠊎喊𠊎隔壁人寫，𠊎隔壁人寫到，佢坐到半分，每日半分啊。來喊人寫，來harap人家兩妹啊，樣𠊎講个logika，kawan，自家講个logika aja，樣。Tampalak lebih fungsen dari kamu, Lung, donaturnya bejibun. 𠊎毋會知，𠊎毋會知donatur，毋donatur欸。Donatur，樣donatur，donatur，𠊎知吧，該jembatan樣。愛佢个燒出來鐳幾下M分人，恁樣付，該用人个鐳分人，麼个毋付？買衫个都無付啊。用人个鐳去分人，愛佢个鐳燒出來四五百條分人啊，該𠊎都付。你mau cuci celana dalam bini orang, padahal mau minum air celana dalam bini orang. 毋係，真實出攏這兜啦，係用真實个啦，出攏个啦。𠊎个該个人欠債个啦，欠了个債啦，啊，該个屋下洗衫褲、洗短褲啊，係講愛攏啊，係講真實攏嘛，真實出來分人喊人寫了，我用啊，意思啊啦。毋係喊人寫了啊，單儕寫咋，單儕寫。Kalau Tampalak udah ada bukti, uangnya pribadi bantu orang. Kalau ni buktinya belum ada. 𠊎毋知，該𠊎毋知，當時。自家kan講个logika哩哈，講个logika啦。你kan講攏，係講無攏kan，佢kan講無準哈。哦，佢係吂有用个才氣，吂有用个運勢。Tapi運勢東西啊，真係Tampalak tembus 3D攏，該我是當仆久个。3D，我是當仆久个，𠊎講我是當仆久个。Mungkin係講攏啊，該Bandarba毋會緊多了。Bandarba毋敢做啊，毋敢做啊，你因為了，本人啊賭破手啊。該佢袂有啊，我是當仆久个。你免到恁乖無？該佢敢做彩票个人啊啦？講過你，你面臨个天兵天將啊啦，吂講過曉落到新加坡你啦，落到柬埔寨你啦，你面臨去用人工貴去，放你个天兵天將啊啦，放你个天兵天將啊啦，面臨佢去柬埔寨，面臨佢去新加坡啊啦，吂講過佢曉落到該gerbang肚啊。佢吂到該gerbang我定對走啊。該樣對啦，啊，係樣無擺風險金啊，𠊎相信。係無擺風險金了，𠊎都相信。連係幾十磅了，連係攏人去幾十磅个啦，啊，該都𠊎相信。你出100磅，正出咯，你𠊎都曉寫。一儕人來，啊，𠊎分佢01，第二𠊎分佢02，100儕人啊，你都跟100隻，無就無對个，親像有對咯。係無啦？啊，該生啊，用生啊寫到，用該啦，啊，該都我是當苦苦个。真係个，攏一下，一下人也來問啊，寫起人對，寫起人對，寫起人對，啊，該還無攏。連去幾十鋪樣了，啊，該都還無攏攏啊，該寫100輪，清楚有三輪三輪袂攏个啦。該講話話，愛用logika个，該阮係無logika，我無哪講，小李啊。小李啊，無logika个，你哪講呢，小李啊？該話，這下kan自家用係，自家這下kan，恁多人kan nganggur，啊，到這兜人又都無事做个。Jadi係講曉terbantu到啦。這世界人嘛，蠻多翹翹个了，蠻多苦苦个了，種啊，意思啦。Mungkin吧，全部啊，佢求神了，發了个神，天地神明，tolong佢樣个啦。36位个風扇啊，36位啊，特別大啊，个風扇啊。佢生个下都夠真啊，都夠貴啊，佢死落去崩痛个啦，還出真事啊，還出真事个。Tapi佢出來話，生下生下有對，生下無對，係啦。你講運勢，用運勢啦，運勢memang愛運勢來自在哦。Berarti dalam arti个真事係毋啷了。你佢同佢算到佢啷个暗開賣咧，tentunya个暗就開賣了，該係咪講masalah運勢吧？常常佢出來毋對，佢又講無運勢个樣。係个真事啷啊！哦，今日出賣个時候賣，今日啊，今日愛出賣啊，今日misalnya个暗愛開到个，係悉尼啊，係香港，係賣東西啊。香港个算到，寫个暗會開到52來講。Tentunya𠊎寫分佢52咯，masa𠊎寫分佢04，該都爭幾多人啊，佢講無運樣啊，吂有運勢。該常常毋啷啊。毋啷个，分佢寫對啊，都屙屎當噗噗个啊。係講啷嘛，連10步、20步啊，該个服个。該樣毋知幾百年人寫一輪啷落一輪樣啦，啷落一輪樣係，樣个真正啷了啦。該兜人堵破下來，你吂你知幾多無講？Lagi ditegur Amen Malet bahas judi terus. 𠊎喊你叫作秀个啊，你叫𠊎喊你作秀个啊。出真事真事，喊你作秀个啊。喊你作秀个，咪tampalan作啊啦。恁呢看到啊？𠊎看到啊，恁呢。都叫無夠好，人家反應就啊。都叫你就係夠反應啊，kawan。都叫了merusak，都叫merusak generasi啊。你看這下，這下世界，人賭slot，賭彩票，pokoknya jenis賭个啦。所以个pemerintah愛來larang酒這樣啦，係這𠊎偏偏到這賭繳全部，𠊎來禁酒，毋做得賭。Nggak ajak Tampalak minum lim ciu。𠊎來禁酒啊，毋做得賭啊。𠊎國家正曉富翁啊，𠊎國家正曉發展啊。Bila perlu𠊎喊佢兜儕全部做大bandar啊，分人家去國家去賭啊。惡食，毋會，karena賭繳惡食。Minum arak ciu juga merusak kesehatan。係講樣賭食酒都毋會恁重啊。好賭仰，無鐳好賭，乜仰講龍哥。你話定係無鐳好賭？你話恁定係無鐳好賭啊？無點肚腳啦。阿龍千講你啦，無點肚腳啊。鐳生起來，近年了，毋近年了，愛過年了。早就鐳生起來，分細伙來讀書，買生雞滷米食，買生條衫褲來著，肚腳無意思。阿龍千大和尚買飛機都係个，你知啊？你聽𠊎講啦，𠊎講話無salah个。𠊎用𠊎毋係講愛打落去啦。Itu kan menurut kamu minum ciu nggak terlalu, cuman namanya apa yang jelas. 啊，你這，該係講這berlaku untuk Jawa to，係你係Kalimantan你tidak berlaku。這Kalimantan Barat你tidak berlaku。因為啊，你說這个，你說都termasuk mayoritas啊。Termasuk mayoritas，因為咧，這酒用處恁大，分人家做孽，這酒係藥啊。Tetapi有一部分人，佢salah mempergunakan，佢食了這酒去搶人，去偷雞，去濫狗，啊，這都還無salah pergunakan啊。像阿龍千食了kan，有鐳毋曉，龍哥有鐳毋曉Facebook live啊，所以有時𠊎無鐳了，𠊎毋會live。𠊎無鐳了，係𠊎多鐳，𠊎做，𠊎開大白店，𠊎都買live。啊，你講你幾會對？𠊎開大白店，你哪𠊎都買live。𠊎都買愛跈你兜，四沙爛雞狗頭狗腳。到𠊎多鐳，𠊎juga無識恁多人啊。到𠊎多鐳啊，但𠊎無識恁多人啊。仰般講𠊎無識恁多人？𠊎無用个時間好佮人家講話啊。𠊎時間了，𠊎時間講出來話了，該只時候了。你知𠊎講麼个話無？該幾百隻工人愛兩萬來處理佢啊。該幾百隻工人啊，佢樣死下量啊。該幾百隻工人啊，每隻好用，每隻毋好用啊。𠊎先講用个話啊。Tidak berlaku di Kalimantan. Jadi, UUD. Jadi, UUD tidak berlaku. Yang 出真實itu namanya apa? 出真實mengajarkan一個hal-hal yang tidak baik, Pak. Itu mengajarkan一個perjudian lah. Hal-hal yang tidak baik. Apakah kita ji cimun ki? 真實有dilampirkan dalam UUD無先啊？Kalau係有，𠊎都毋敢講。係講無，berarti𠊎kan好講，恁樣。Ngomong hati ke hati, kawan. 𠊎講berlaku untuk Jawa to啊。啊，你知你去tumpas啊，tumpas，tumpas這個miras，在這地方啊，啊，多人幾百千人煮酒啊，你還去做酒个啊？Jadi𠊎龍千juga無食酒哦。Sebenarnya kan，毋係个酒salah啊。這dari sebelum印尼吂獨立咧，這酒都有，無擺路緊啊。Tetapi sebagian咧，佢食了酒咧，特分meresahkan啊，有兜食了酒，恁resek个打人，个搶人，愛偷雞，愛殺人，啊，該都喊到分酒食啊，分酒食个人啊。Kalau食酒di live namanya apa？食酒di live namanya？Ya, namanya hanya untuk sekadar, ini hanya sekadar untuk，這毋係酒啊，你吐試試啊，你看這係酒啊，這毋係酒。你聽阿龍親講毋會salah啊，莫點獨腳啦。Lah ko jiu lui main gitar, mo lui ngeluh logat masing-masing udah ketahuan lungko. 係啊，𠊎老實講你聽係啊。係啦，个無鐳个時候，麼个時節係愛敢講个。Tapi阿龍親，阿龍親係仰般？阿龍親又無，juga先用過樣啦。又無佢juga用過。Dikarenakan janganlah khawatir tentang kesusahan kamu di hari ini. Jika kalau Tuhan itu bersamamu, yakinlah, yakinlah semua badai itu akan berlalu. Esok kamu akan melangkah jauh lebih baik daripada sebelumnya. Gitu dia. Udah minum arak, saya dari Taiwan, Aceh kasih lui kata tanpa lah. Kakek penilaian, padahal itu tidak nyambung. Itu tidak nyambung, kecuali pun Aceh-Aceh kon. Nah, itu berarti kita mengharapkan segala sesuatu. Itu bukan, itu dalam suatu perdebatan. Jadi dari Lung Huming cari Lungko Huming, 該仰會東巴拉佢尋𠊎乜一擺，該仰會東巴拉佢尋𠊎話，尋𠊎乜擺。啊，你看，𠊎屋下裡个來人還係少無？有个來人啊？今晡日𠊎叔妹生日啊，佢生日佢70歲啊，70歲啊，𠊎叔妹。啊，應該啥來啊？ Ini nasi kayak masih sekarang itu. 你兜親親戚戚總打送了來。叔妹惜啊，叔妹無惜你都袂曉。 Yo, kata lah. Ya, umang, ya, nganu, cici sama nasi, bukan anak kayu. Ayah, kurang aja. 恁像𠊎講你家己會有人merasa tersakiti咯啦。Katanya dia mau ajak Lungko ngopi啊。係Huming佢後來都𠊎理啦。𠊎從大講kopi你食啊。Tapi𠊎無食kopi，𠊎從你食，𠊎從你食。Kenapa? Ya, saya ikut. Hai ko, kalau kamu dihajar Tampalak pun tidak berani menghentikannya, Lungko. Tampalak kam hajar𠊎樣hen. Itu arak putih minum banyak-banyak lah. Lungko. 你阿爸呢，你莫做啥个，能得。你當𠊎兩隻雞排相合啊了，你就想愛凶算計了啊？你又想愛凶啊算計哥哥了？你等𠊎兩日自拍相啊啦。Kawa你還恁遠个，算計算計啊，你還恁遠啊。該你去該影个機器有了，你偷偷落去影人个厝啊，該毋係hasil你个karya啊，毋係karya，hasil karya sendiri啊。該人做啊，人做咧，你影，你就影分人看bahwasanya了。Bahwasanya了，該你做用現了。該你兩班曉做，所以該國家一日你都還吂曉兩班用，該用處兩班人用，都你還吂知啊。該meteran拆出來一日你看毋識啦。該人家喊該阿班做厝啦，該厝3 meter啊，分佢量300 meter，也嘛該人家屋都無300 meter長啊，該闊度也無300 meter啊。該佢量3 meter个厝啊，會做300 meter啊。該屋最多4 meter闊啊，biasa ruko ukuran ruko啊。該佢做个厝啊，做3 meter个闊度啦，會做300 meter啊。愛用个tronton在你啊，用个tronton在你个屋下，你嘛放下去个屋啦，个屋無个厝大啊。該厝啊，該厝大過該屋啊，該人嚇到啊！你買厝喲，你世界厝喲咩？晚上來玩。啊，像阿班樣咧，過年都好分佢紅包，阿班咧。毋係嫌你玩，𠊎毋係嫌你。你係毋係嫌你哦？Cuman你還無一隻ujian啊，樣个呢，ujian，bahwa看你兩班現在个persepsi，兩班現在tanggapi啊，樣个呢。所以你个東西佢講話kan memang dari，你看到佢个cara講話kan恁kasar，恁激到你啊，樣个呢。Sebab佢係有隻tujuan恁好个嘛。恁好个tujuan untuk分你兜儕樣。佢兜儕大demo了。Ini pisaunya. Itu bekas kau makan itu? Iya, nah, mau. Pakai sambal. Mau pakai sambal, nggak pakai sambal, yang terserah. Ya, aku suka pakai sambal. Iyalah, makanya saya bilang terserah. Kamu kan tadi udah. Kamu tadi ya. Ini kan seleranya masing-masing, cok啊。頭師傅Paulus Kim sia, masa你分𠊎仰講，你一兩幾杯啦，所以你知道，驚鼓梆梆，頭那鼓梆梆像个辣哥樣形了。Tetapi𠊎 kan belum tentu這个會untuk分你，jadi你會笑恁tersinggung咯樣形。 Gonceng kanita hadu, nya mana ke pasar nang urut so. 你笑呀？Nanti habis sangit usir. Ayo. Aku menjamu jenguk dah. Ngaranak baru kada baru ngerasa. Kamu ngai對啊，𠊎自家買人，自家毋生風氣人啊。這是我們中國人，自家係兩子，毋係金沙，毋係奶妹沙，毋係金沙，毋係奶妹沙，毋係粉絲蟲啊，兩子啊。有得坐到分佢翻部隊啊。該下𠊎先。你問咯，自家像𠊎兜分番婆罵人無？你問咯，像自家像𠊎兜樣人無？啊，像辣哥樣都毋應該，毋應該對辣所走。你走開啊，樣啊，𠊎交30番婆可以啊。你仰會免交30番婆，一隻番婆啊。每日都喊佢學當兩個老味啊。你乜交30隻，𠊎問你。辣哥恁久無打人龍哥。像該本日，佢講啊，講𠊎，你走開啊，講𠊎搞30萬盤本事个。佢講，該時都講，緊無用本錢个哈，你問到90萬盤係用鐳無？你問到該搞狗嫲無？搞狗嫲係吧？該係人嘛，搞30隻，一隻番婆你搞最，你放去啊啦，一隻番婆你搞啦，這下啦，這下講便宜便宜啦。便宜便宜，佢爸佢姆，你會見啊，佢爸佢姆，兄弟姊妹，食下茶，最無話愛10個條，搞30隻，你想个？啊，係該都無落來boy。用𠊎就搞像這樣番婆樣30隻啦，𠊎還本事搞啊。合个順利，這傻傻个都無變了啊，無變了啦。係講佢17、18歲咧，夢見佢走就走了啊，佢毋會啊。佢想係真會細貨大，佢想係真，如果毋會搞到恁多隻老公啊，樣形啦。所以係已經有个來了，樣形啦。𠊎猜電話毋難猜个，𠊎猜你都樣形來無？先風氣，這是我們中科人的龍，係呐。先風氣你呐，毋係𠊎，𠊎子公頭，𠊎子公頭傳啊哈。傳下敢死隊啦，敢死隊个龍子啊。佢感覺𠊎毋會寫考啊。該𠊎毋會寫會考啊，網上毋會識啊，網上毋會識啊，𠊎毋會寫會考轉手啊。轉手佢對啊烏羅漢啊，對啊烏羅漢啊，烏羅漢啊寫走啊。還有一對，對啊cobra，對啊大cobra，該cobra還會打哦。打到準尾啊，準尾啊對琴社，琴社分佢考啊啦，那對吧？佢排第一啊，佢排第一个龍子啊。愛搞笑無？你係毋係像𠊎哇？自家禮拜啊，自家禮拜啊啦，全部都龍子啊，毋係𠊎自家哇。Kalau𠊎講你聽，你去問𠊎師傅，你去問𠊎師傅有影無？安到个保羅琴社啊，保羅琴社，你去問佢係龍子無？你去喊佢，佢入去坐機坐出來，算出來，講出來啊，自家這人係龍子無先啊？毋係布洛漢啊，kawan。莫買叫啥講，布洛漢。Tapi阿龍千萬改改啊啦，愛改手啊，變龍子變啊啦。你係毋係𠊎講个話吧？I love you。你毋係𠊎講个話吧？你本來頭放个一隻人坐機个啦。一人坐機个啦，佢打總統啊。自家這人呢，你恁樣說拜香爐啊？幫同个人啊，無經修。信神个人啊，信神个人，信心个人啊，有信心个人，信心个人啊，佢敢無經書。佢無經書，tapi佢有sejarah。佢無經書，佢有sejarah。該香爐八中佢帶下來啊。帶下來啦。該香爐八你知麼儕个無？識見該香爐八你知麼儕个無？白色个啊，白色个kiri kanan有兩條龍个啊，啊，這个了，中國帶下來个，最先來你過了印尼个香爐八啊。所以佢運煞來啦。龍子係無？龍子啊，佢帶个龍子來啊。Jadi自家會講，自家連人嘛龍子个樣。該子公頭帶出來香爐八拿來哩。佢kiri kanan kan龍花，參龍花个龍啊。Jadi自家這佢帶來龍子啊，樣形啊。你講愛信也有个alasan。我也曉得，曉講，tapi毋知樣形啊。Apa tu, Rangga? Tu bau air. Oh. 所以安到𠊎知啊。Cuman有到𠊎知道，毋知就你講𠊎。有兜毋做得你講个都樣形啊。往擺自家咧認識乜做教人嘛，講。自家咧認識乜教練教練个人啊。這ambisi恁大个人啊。到今晡日juga恁樣形。自家毋曉salah，毋曉salah佢，毋曉salah哪儕。因為到你知麼个啊？因為佢兜係anak rantau啊。佢就開kesuksesan dan juga keberhasilan啊。像自家這班人biasa berbeda pendapat, berbeda, dia kayak argumen yang berbeda dah, berbeda pendapatnya, itu luar biasa bagi𠊎。Karena自家吧，自家𠊎、你、佢坐等啊，兄弟aja berbeda pendapat，毋係講別人哈。該共空出个事。Jadi bagi𠊎都毋會heran untuk menghadapi這生死啦。Apa pada? 多人𠊎老婆佢个日慢慢做到無休息啦。男仔人佮番婆人，係番婆人較勤嘛，你相信無？男仔人啊，佮番婆人啊，番婆人較勤嘛。因為𠊎講𠊎老婆啊，又愛煮分自家食，愛洗自家衫褲，還愛渡細貨，分細貨食，愛分細貨食，都還愛尋鐳啊，係毋較勤啊？係番婆人較勤啊？番婆人毋識喊佢老公裝飯分佢食吧？Tapi老公啊，做老公啊，就biasa喊番婆人裝飯分佢老公食啊。你想呀？就係Tampalak樣biasa佢乜喊佢番婆裝飯分佢食啦。老母就無腳樣个啊。佢老啊，老个殘廢人樣啊，比較殘廢人又較兇啊。Kau揮手揮腳ini apa tu? Apa? Babi. Babi. Orang suruh masak. Awas mi, orang mau cincangnya. 有賣豬肉啊？有賣豬肉係啦。無賣東西賣5 kilo。啊，你豬肉1 kilo 170千。𠊎老婆無煮，喊人去煮啊。你看人龍哥賣被啊？啊，人龍哥賣被了，佢賣tanam个，你聽講。賣tanam，打無个啦。你看該个門牌上个人啊？門牌恁多人啊？會騙你啊，你龍哥講呗。到時間賣个被賣到。个被sebenarnya𠊎 memang有个jatah了用。有个jatah dari𠊎个awal一个pengorbanan啊，在這kampung裡啦。Jadi sehingga𠊎收尾今晡日𠊎有个好日啊，个好日兩百年。好日𠊎毋需要該啲布頭个啲買貴个被。𠊎毋會講到，講無得到油啊，又毋會講gagal panen啊，樣啊。𠊎本身做terobosan啊，去拗啊。去隔離个pemimpin拗啊，Dinas Pertanian啊，後尾都做啊，哭啊。Sehingga𠊎有隻kartu都seumur hidup呀。哎，你那人龍哥用騙你講話啊？你敢吂識𠊎？Tak kenal tak sayang，應該講啊。你講啊？你買啊？你看kartu tani啊？呀？看啊！Sujianto啊！你用seumur hidup用𠊎死都還有用啊！用𠊎死都得。Oh, nikmati minum juga. 你問你龍哥，你問你龍哥用kaleng-kaleng咩？你講啊？你還可以來對鐳啊了。無騙啊？無騙个啊，kawan。你龍哥敢做terobosan啊？你老火車樣啊？Oke, dari kantor desa, kantor camat, dinas pertanian, sampai到該个DPR个敢做一個terobosan啊。Mungkin你那都阿龍親用電子知識了就吼。那你啊，不空人啊。你𠊎賠，𠊎做terobosan啊。Kita lihat恁久還吂講過佢有這kartu啊。𠊎這係seumur hidup ya. Seumur hidup ya, kawan. 搞笑嘛。有个kelompok吂講過，有个kartu啊。𠊎會有這kartu，因為𠊎試到恁苦个時候啊，恁苦到咩，恁苦乜賠啊。因為𠊎做男做幾年無hasil啊，karena kesulitan到賠啊，kesulitan到這个pupuk啊。Segala tanam tumbuh itu kalau mau ada hasil berarti jangan ketika人家gagal panen, kekurangan ke pupuk aja hendak. Yang baik gagal panen. 小妹𠊎就5垤啊，用去啦，5垤分選kades啊，𠊎 langsung上去啊，上去意思講到memberikan一個aspirasi啊。Jadi，這個keluhan係麼東西untuk你kampung，你kampung裡啦。該土，該人，該毋知會wisuda轉个啊，毋知會sarjana轉个啊。緊敢上去講話啊，所以𠊎上去，𠊎上去啦，untuk來佮佢兜儕bersosialisasi啊，來講，來去對啊。𠊎尋个pemimpin像兩班兩班berdasarkan dari你兜儕做隻pemimpin，pemimpin itu adanya pemimpin itu berdasarkan dari masyarakat. Jadi𠊎愛一隻pemimpin dah bekerja dengan jalan Tuhan ini nah. Jangan hanya memimpin mementingkan kantong sendiri aja, macam ini ada kawan. 佢分langsung佢个貓，佢个inti个樣个啦。Intinya佢講，你愛買東西啊，你𠊎講啊，jangan mempersulit這个semua mereka yang petani di sini ya. Karena kami petani juga ingin sejahtera. Jadi𠊎都想𠊎講啊，想takut saja kami sebagai petani ini ya. Saya harap kalian itu sebagai pemimpin, sebagaimana kalian ini bisa berupaya dan juga berusaha. Kalian ini, kami yang mengangkat kalian. Tanpa kami, kalian juga tidak akan pernah bisa menjadi pemimpin. Kami yang ngomong ya, kawan. Tanpa kami ya, kalian juga tidak bisa, kamu juga tidak bisa duduk di kursi situ. Jadi saya berharap pandanglah kami, kami yang orang-orang awam ini, kami yang kurangnya berpendidikan ini, kami minimnya dari pendidikan. Kami berharap mengusung kalian itu sebagai pemimpin. Nanti kelak bisa membantu kami yang mempunyai kesusahan, keluhan, ataupun berbagai sektor bidang yang tidak mampu kami lakukan. Saya berharap sebagai pemimpin itu bisa membantu lewat membangun terobosan untuk menyelamatkan satu dengan yang lain. 𠊎像你兜儕樣形呢，狗頭狗腳樣形。𠊎乜像你兜儕樣狗頭狗腳樣形啦。三隻kandidat aja。𠊎先分𠊎上來講佢聽。𠊎乜像蒙擺蒙擺蒙擺樣形啦。Jadi, kita ini dah jauh ketinggalan. Ketinggalan karena apa? Karena sosok seorang pemimpin itu, dia tidak pernah memikirkan masyarakat. Dia mementingkan dirinya sendiri. Pada akhirnya kampung ini ketinggalan. 𠊎恁樣講話啊？你兜敢無啊？你兜儕恁樣講話無？Sementara kita儕係全部過出人，𠊎較同人啊。啊，你還無門檻狗个話？敢死無啊？你儕敢死無啊？敢像𠊎樣敢死無先啊？敢像𠊎樣恁敢死無啊？哎，真運費無？嘎！該平平平平个無用，無做頭路个，無做生事，麼東西無做个，人死我同你講。該把𠊎試著bagi𠊎把，該把，仰般吼？Untuk來講得來，聽得來吧，mungkin該下吧，自家一樣樣像佢樣形。 意思你東西係愛修人个講。 好。 你這個無看你死啊，會死个啦吼。 好啊，好啊。 他你嘛無看人，你是該些東西吧，修人个。 好吧，sayangku，好吧，好吧，sayangku。毋記得，sayang，毋記得，毋記得，恁醉，恁醉，你老公恁醉哦。好吧，sayangku。啊，你聽，𠊎袂人罵𠊎老婆，毋會个。剛才講你食了東西吧，愛收佢，哦，𠊎講好，sayangku。他講你問𠊎笑恁醉哦，jadi𠊎就笑笑，也無笑笑樣啊。Jadi𠊎乜睡目了，樣。佢罵𠊎話，𠊎 salah 吧，𠊎一樣樣，𠊎都還曉接受。Kalau 𠊎 salah，𠊎都恁受人講个人啊。Tapi係講人家，𠊎無 salah，你點會弄𠊎樣的？𠊎毋曉tinggal diam都有个話，你還講𠊎哦。佢罵𠊎，𠊎都還一樣樣講對應出sayangku个个咧咧哈。Tapi𠊎毋會salah，樣形你罵𠊎樣形。𠊎命啊，𠊎都可以呢，𠊎命啊，可以呢，教你啊。你免到𠊎唱山大阿公，你分人罵無？講話唱平平平平个啊。哦，佢走了。Apalagi這話，像該貓，像該金毛个笑个。到15歲个人，歸村个人啊，好笑無笑个笑，好笑無笑个笑啊。也無笑个盡笑啊，電子人啊。該佢笑个一兩下，了𠊎笑，𠊎起不頭，起不頭，𠊎尋啊，飛兩三下，把他罵去啊。打精神來啊！打精神來啊！這樣个狗頭狗腳啊！這樣个死沙爛个，這細鬼仔，屙屎吂硬个啊！你笑个佢个無細个話，你知佢麼儕？佢不頭核到。該樣个細人子，該樣个小孩子，樣个，啊，這樣个山溝水啊！這樣个山溝水樣个啊！在看，在地笑，在看，在地笑。Kritik下佢咯，𠊎問你聽啊，愛kritik，kritik下佢。也有分人家一個pendapat咯。人家个老，今下𠊎講出來會salah，啊，你langsung愛曉kritik𠊎話，啊，該你喊到一隻